హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ ఎస్పీ యూట్యూబ్ ఛానల్. దిస్ ఈజ్ సురేష్. ఈ వీడియోలో మనం వాట్ ఇస్ శానిటేషన్ అండ్ ఎన్విరాన్మెంటల్ సెక్రటరీ జాబ్కి సంబంధించి ప్రాక్టీస్ బిట్స్ అయితే వీడియో చూద్దాం. ఇందులో టాప్ 15 క్వశ్చన్స్ అయితే చూద్దాం. ఇది 6th మోడల్ క్వశ్చన్స్ కానివ్వండి, ప్రాక్టీస్ క్వశ్చన్స్ వీడియో అయితే. సో మీరు ఆ వీడియోలు కనుక చూడకపోయినట్లయితే మీకు కింద డిస్క్రిప్షన్ లింక్స్ అయితే నేను ప్రొవైడ్ చేశాను, ఒకసారి రిలీజ్ అయితే చూడొచ్చు. ఇప్పటివరకు మీరు ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోయినట్లయితే మీకు కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ అయితే కనిపిస్తుంది, దానిపైన ఒకసారి క్లిక్ చేసేయండి. ఇందులో ఫస్ట్ క్వశ్చన్, దేశవ్యాప్తంగా జియోథర్మల్ శక్తికి సంబంధించి అధ్యయనం చేస్తున్నటువంటి సంస్థ ఏది? దేశవ్యాప్తంగా జియోథర్మల్ శక్తికి సంబంధించి అధ్యయనం చేస్తున్నటువంటి సంస్థ నేషనల్ జియోగ్రాఫికల్ రీసెర్చ్ ఇన్స్టిట్యూట్. నేషనల్ జియోగ్రాఫికల్ రీసెర్చ్ ఇన్స్టిట్యూట్ అనేటువంటి ఒక సంస్థ. పుగా జియోథర్మల్ క్షేత్రం ఏ రాష్ట్రంలో ఉంది? పుగా జియోథర్మల్ క్షేత్రం ఏ రాష్ట్రంలో ఉంది? జమ్మూ కాశ్మీర్. దేశంలో అతిపెద్ద బొగ్గు క్షేత్రం ఎక్కడుంది? దేశంలో అతిపెద్ద బొగ్గు క్షేత్రం ఎక్కడ ఉంది? రాణిగంజ్. దేశంలో మొదటిసారిగా చమురు బావిని ఎక్కడ తవ్వారు? దిగ్భోయ్. నేషనల్ హైడ్రో ఎలక్ట్రిసిటీ పవర్ కార్పొరేషన్ ఎన్హెచ్పిసి యొక్క ప్రధాన కార్యాలయం ఏ నగరంలో ఉంది? ఫరీదాబాద్. క్రింది వాటిలో దేనిని మండిస్తే నీరు విడుదలవుతుంది? కింది వాటిలో దేన్ని మండిస్తే నీరు విడుదలవుతుంది? హైడ్రోజన్. గుజరాత్లో ఎన్ని భారజాల ప్లాంట్లు ఉన్నాయి? ఎన్ని ఉన్నాయి? 2 ఉన్నాయి. ట్యూటికోరైన్ భారజాల ప్లాంటు ఏ రాష్ట్రంలో ఉంది? ట్యూటికోరైన్ భారజాల ప్లాంటు ఏ రాష్ట్రంలో ఉంది? తమిళనాడు. కింది వాటిలో పరిశోధన రియాక్టర్ ఏది? అప్సర, ధ్రువ, కామిని ఇవన్నీ కూడాను పరిశోధన రియాక్టర్లు. దేశంలో అణుశక్తి సంఘాన్ని ఎప్పుడు ఏర్పాటు చేశారు? 1948లో. సిబిఎం అంటే ఏమిటి? కోల్ బెడ్ మీథేన్. రక్త సరఫరాలో అవరోధాలను తొలగించడానికి ఉపయోగించేటువంటి రేడియోధార్మిక ఐసోటోపు ఏది? సోడియం 24 అనేటువంటి రేడియోధార్మిక ఐసోటోప్. అత్యధిక మోతాదు రేడియోధార్మిక ఐసోటోపులను ఉత్పత్తి చేసేటువంటి సంస్థ ఏది? అత్యధిక మోతాదులో రేడియోధార్మిక ఐసోటోపులను ఉత్పత్తి చేసేటువంటి సంస్థ బోర్డ్ ఆఫ్ రేడియేషన్ అండ్ ఐసోటోప్ టెక్నాలజీ. దేశంలో మొదటి రియాక్టర్ను ఏ సంవత్సరంలో ఏర్పాటు చేశారు? 1969. సాహో ఇన్స్టిట్యూట్ ఆఫ్ న్యూక్లియర్ ఫిజిక్స్ ఎక్కడుంది? సాహో ఇన్స్టిట్యూట్ ఆఫ్ న్యూక్లియర్ ఫిజిక్స్ అనేటువంటిది ఎక్కడుంది? కోల్కత్తా. సో ఇది ఫ్రెండ్స్ ఈ వీడియోకి సంబంధించి టాప్ 15 ఇంపార్టెంట్ క్వశ్చన్స్. వీడియో నచ్చితే ఒకసారి లైక్ చేయండి, ఉపయోగపడుతుంది అనిపిస్తే కాంపిటేటివ్ ఎగ్జామ్స్కి ప్రిపేర్ అవుతున్న మీ ఫ్రెండ్స్ అందరికీ కూడా షేర్ చేయండి. అదేవిధంగా ఇప్పటివరకు మీరు ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే మీకు కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ అయితే కనిపిస్తుంది, దానిపైన అయితే ఒకసారి క్లిక్ చేసేయండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.